튼튼해야 될 뼈가 마치 수수깡처럼 똑 하고 부러지기 쉬운 상태가 되는 것, 바로 골다공증이 오늘 프로젝트의 주제입니다. 골다공증. 그렇기는 한데 말이 그렇지 설마 뼈가 진짜 수수깡은 완전히 우리 어릴 때 이렇게 갖고 놀던 건데 그 수준으로 부러지는 건 아니겠죠? 과장이 아니고요. 예? 네. 심한 골다공증 환자의 뼈는 정말 수수깡과 같습니다. 제가 이 수수깡을 준비했는데요. 네. 수수깡을 이렇게 손으로 잡고 네. 손으로 푹 누르면 꾹. 네. 물리죠. 뼈가 단단하지 않고 이렇게 푹 들어가고요. 네. 이런 상태가 심하면 기침 한번 세게 해도 맞아요. 척추뼈가 주저앉는 압박골절이 발생합니다. 오. 그래서 한마디로 뼈가 이렇게 똑, 이렇게 똑 부러지기 쉬운 상태가 되는 게 바로 골다공증의 뼈입니다. 무서워. 문제는 우리 몸의 뼈가 팔, 다리, 척추, 고관절 이런 부위에만 있는 게 아니라는 거죠. 골다공증으로 인해 생각지도 못한 부위의 뼈가 수수깡처럼 약해져서 아주 고약한 문제들로 일상을 괴롭게 만드는데요. 어떤 문제들이 있는지 한번 생각해 보실래요? 뭐 척추, 팔다리 뭐 여기뿐만이 네, 아니라 네. 어떤 뼈. 저는 옛날에 허리 디스크 있을 때 기침할 때 허리가 그렇게 아프더라고요. 기침할 때. 나도 세게 하면 등 아파. 그런 느낌이야. 특별한 문제가 발생하는 거는 골절 정도가 아닐까 싶은데요. 주변에 연세 있는 분들 중에 언젠가 자식들이 하는 말을 2번, 3번 되물어 보시는 분들이 있으시죠? 귀가 잘 안 들어서. 그렇죠. 이게 이제 나이가 들면서 청력이 훅 떨어지거나 네. 난청이 온 경우 골다공증 수치도 함께 체크해 보셔야 하는데요. 아니 귀가 안 들리는데 이제 골다공증까지요? 청력을 담당하는 달팽이 관 주위에 뼈가 있어요. 어머. 그 뼈가 골다공증으로 인해 약해지면 이 감각세포에 영향을 줄 수 있기 때문에 난청이 올 수 있습니다. 야, 이건 진짜 처음 들어보네. 처음 들어본 얘기죠. 네. 우리 엄마 진짜 많이 울어보거든요. 5, 6, 돌아버릴 것 같아요, 진짜. 근데 그게 골다공증이에요. 예, 어머니 고밀도검 사셔야 될 것 같아요. 혹시나. 네. 오. 이거 말고도 또 다른 문제가 있어요? 네, 난청 외에도 우리 치아를 받쳐주는 잇몸에도 뼈가 있잖아요. 예. 근데 그 잇몸 뼈도 골밀도가 떨어지면은 같이 약해질 수 있고요. 잇몸 뼈가 약해지면 잇몸이 녹아내리기도 하고 우리가 임플란트를 할 경우들이 있는데 고정이 어려워서 쉽게 흔들리거나 잘 빠지게 됩니다. 또 약물 치료를 받고 있는 골다공증 환자 같은 경우에는 염증이 악화되기 때문에 또 합병증으로 턱뼈의 괴사까지도 유발이 될 수 있습니다. 이처럼 골다공증으로 인해서 여러 가지 괴로운 문제들이 생기는데요. 오늘 몸신 탄생 도전자분도 역시 이런 문제로 신청을 주신 분입니다. 그러니까 오늘 신청하신 분이 실제로 이런 문제가 있으셔서 신청한 거네요. 정말 이 골다공증 때문에 임플란트도 못하고 뭐 청력 떨어지고 이런다는 게 사실 저도 몇 군데 비어 있어서 의사 선생님이 이제 조만간에 와라 그랬거든요. 했어요? 임플란트 하셨어요, 아니 지금? 해야 돼요. 몇 하나도 개 안 했어요, 비어 있어. 지금까지? 아직은 안 했어요. 아. 꽂아야 되거든. 그럼 이제 뼈 안 좋으면 여기 꽂는데도 장난 맞아. 못 한다는 얘기. 네. 와, 심각한 뼈 문제네. 이식. 근데 오늘 도전자분이 이런 고민들을 안고 오신 분이거든요. 그렇죠. 자, 이분의 고민을 해결할 방법이 있다는 것만으로도 저는 벌써부터 기분이 좋아지는데요. 그러니까요. 네. 그래도 다행입니다. 우리 저 몸신 메이커스 분들이 있어가지고 요번에 어쨌든 이런 것들을 치료하시는 방법이 있다는 건데 어떤 프로젝트를 준비해 주신 건가요? 수수깡뼈를 탄탄하게 바꿔주는 3주 프로젝트. 약이 되는 이것으로 뼈를 채워라. 오, 약이 되는 이것, 그러니까 뭐가 약이 되는 건지 뭘 드셨는 건지 그게 굉장히 궁금한데 그게 무엇인가요? 그냥 약이 약 하나면 돼. 예, 약 한- 좋겠다 하는 네. 생각. 뭔가 먹는 걸로만 근데- 치료된다 그럼 저야 너무 좋지요. 너무 쉽죠, 그러면. 근데 옆에 트레이너 선생님 나오셨잖아요. 운동한다는 얘기예요. 네, 항상 트레이너 쌤 오시면 저보고 운동화 신고 오라 그랬더니 그러니까